สวัสดีครับ ผมคนอีสานบ้านเมืองครับ มื้อนี้มาผูกแขนคุณปู่ครับผม กำลังกินข้าวอยู่ บ่ได้เข้ากล้องบ่ โทรศัพท์บ่ได้เข้าอยู่ติ นะ กล้องไหนเลย น้ำ น้ำ น้ำสดมีบ่ คือจังแซ่บ คือจังแซ่บ น้ำสดเพิ่นหน่อยเนาะ ลาบปลาก่อนสิ อ๋อ สมัครชื่อ ใส่น้ำตื้มเท่าเจ้าไว้ถึงแต่ละตอนนะ ครับ ได้กุ้งมาเผาครับผม กับเนื้อมะก้อยสู่พ่อปู่กินครับ เฮ้ย มานั่งกินแล้ว น้องเขาได้ขึ้นมาน้องคนนี้ เออ นะ เขาบอกว่าเขาเขียวเขาไปกันอย่าง ว่าอยู่ รถไฟยาย ยาย เออ รถไฟอยู่เฮียนเจ้า มันเป็นคนละเหลี่ยมไง อันนั้นรถน้องสาว ไอ้หัว ซื้อไว้เลย ทะเบียนเท่าไหร่ มีคนลงรถป่ะ อันนี้ชื่อว่าน้อง ว่าเลยวันก่อนรถไฟ ไอ้ลูกของเราชื่อว่า กับปิ้งย่างเห็ดกุ้งเผานั่น หุ้งสลัดทาน ฮีโร่บาย แต่ทีกำลังซีโร่ ฮีโร่บอย ซีโร่ ซีโร่ ฮีโร่บอย เอาอีก เอาอีก ครับ คุณปู่เขาไปนอนแล้ว นอนจักงีบก่อน เอาเฮ็ดน้ำจิ้มซีฟู้ดก่อนครับ แม่ไปนั่งตรงไหน อากาศมันก็ร้อน เอาเสียให้เพิ่นได้ไหม นี่เลย เสื้อแขนยาวนะ ออกมาให้อู้ อู้ ฟังเลยเนี่ย โอ้ยเนาะ ปากหวานเนาะ เป็นจะได้เงินหลายเนาะ แหลกนี่เนาะ สาม บ่แม่น เนี่ยเสียเนี่ย เอากระยังให้ปู่ไปนั่งก่อนหน่อย โอ้ย เดี๋ยวเด้อปู่ อ้าว ปู่อยู่ปู่นี่เนาะ ตีด่างจากบ้านเนาะ เว้าดูดู สาวกันบ่ได้ไปแกะปลาน้ำขา เอ้ย หามากินกันเด้อ หลานไผ่ปลาน้ำขา ซิมอยู่บ่ลูก ซิมอยู่บ่ลูก เอาไป มานั่งลงกันแล้ว ใคร เฮ็ดน้ำจิ้ม ใครขี้ปีก ขี้ปีกจะเป็นปีกใหญ่ เล็งเลย นั่งลง นั่งลงแล้วลูก กินแม่ แกะกินเลย ก่อน นี่ ไม่ได้เสียมาให้ลุงพร้อมบ่ โอ้ย มันบ่เผ็ดบ่ลูก อุ่นดีบ่นี่ อุ่นดีอะ จังสินี่ล่ะ อุ่น จนฮอดจังสิกูเด้อ เอ้ย มากแล้ว มันจะเดี๋ยวเบิ่งกันหลัง พวกตา เอาไปเห็นตัว ไปไปนั่งคุยกันเลยก็ไป เอานี่ไปกินน้ำลูก อยากบ่ลูก ว่าได้กินพ่อมูไผ โอ้ เอาหอมแม่หอมเนี่ย หอมปลาแดก ใครจะไปเฮ็ดเล่น เฮ็ดแจ่วบอง ตาไทยมาพี่ ตาพี่ พี่สเก็ตเอาไว้ฝากไปบ้านพี่ ไปบ้านพี่ ใหญ่ค่ะ มากเว้า ผู้ใดรอตั้งแต่ รอตั้งแต่อีกเนาะปู่เนาะ เอ้ย เป็นนำแนวอีกเนาะ อุ่นได้เนี่ย โอ้ พอดีเลย เที่ยวมาคนสามารถ บ่สามารถไปนอนป่า หลานไทยบ่นี่นะ จะได้ไปนอนป่า ไปนอน เมื่อยบอก มันเป็น เขาแห้ง เขานี่ คือไปนอน เมื่อยติ โอ้ มันเคยนอน อ๋อ เคยนอนสิ เออ โอ้ มันนอน มีแฮง กินก้อยกินเนี่ย แม่ก็กินแล้ว อันนี้ก้อยสดไหม ตอนไม่ถูกแขน เราเสร็จแล้ว เดินสามขาไหม เซ็กซี่มาก เย็นด้วยนะ เย็นบอก อะไรเย็นนี่สินะ เย็นนี่ล่ะ นี่ล่ะ นอนของหนึ่ง นอนแล้ว ทำงานได้ดี สองนั้นยิ่งกว่าเขา ยังบ่ระวังลมมากแล้ว ลมนั่นแหล้ว ยังบ่ระวัง เอ็มพีดีศูนย์หนึ่งของสุดเกาะ นางนี่แหละก้อนเกาะ นางเว้านำลูกนำหลานนั่นแหละ นางใหญ่ แล้วอุ่นบ่ ถ้าคันอาจจะเป็นเพราะว่าช่วงนี้อากาศหนาว แล้วก็ เย็ดแบบอัตโนมัติ ปวด นาฬิกาแห้งก็มันจะกลับ ไอ้มันที่ซัปเปอร์ อัตโนมัติไปหอนาฬิกา อัตโนมัติ หอนาฬิกา หอนาฬิกา มันเป็นของเรา เดี๋ยว ต้องเปิดโหมดนี้ปิด เล็บของปันกันโน่น เล็บหลอก ปูกับหลาน แม่นบ่ นั่น ดำกันเลย เป็นมาไม่เห็นดีจังไหนนั่นน่ะ ปูกันเลย เปิดโหมดเก็บปิด เปิดโหมด เปิดหลอก แล้วก็เวลาสิบิน ว่าไป แม่ยาอยู่ให้คักแล้ว หัวหนุ่มๆ เลย บินไปข้างหน้า เอ้า ผู้ใดเอาหอยมาทามือนี่ เว้าเล่น มันไปถืออย่างมาคือดำแท้ ดำจนเอายาทา ยาทาอันนี้มัน อันนี้มันเป็นเลือดขอด อันนั้นคือ ขออีหลี หมากนะ มันน่ะ หมากนั่นค่ะนะ ไม่เอาออกเลยหรอก ไม่มี อันแฉะ พิมพ์ไม่กล้าแกะออก ไม่ออก ไป ไป บ่เจ็บสิ เจ็บบ่ อะไรเจ็บเนี่ย ไป มึน แล้วเราจะอยู่กับมึง อยู่หกหมื่นเลย ได้อยู่ กูอะไรเนี่ยเหรอ เปิดโรงเรียนมาสู่ ไปโรงเรียนตัว มีหน้าที่ไปโรงเรียน เด็กต้องเป็นเด็กดีตัว ครับ ไปฮับไปเรื่อยดอก นี่ โอ้ โอ้ ไม่ เอาเล่น มันก็แค่แบบบางอย่างที่มันนี่ แต่ว่าหนูก็ใส่แบบ ใส่นี่เนาะ ผัดก่อน บ่เป็นจันหัน เป็นไรก็ได้ เพราะอันนี้เดี๋ยวหนูมันจะมีกรรไกรพิเศษจะตัดให้อยู่บ้าน ไหนนิ้วชี้เด้ นิ้วชี้ข้างขวาอยู่ไหน นิ้วชี้ข้างขวาอยู่ไหนคะ อันนี้บอกเหลือนี่ อยู่ในห้องน้ ำ ครับ น้ำจิ้มเสร็จเรียบร้อย ปูจำได้บ่ เอ้ย คันได้เคี้ยวหมากเนาะ บ่ได้ เฮ้ย บ่กินนะ เอาว่ากินนะ เขาเป็นตาแซ่บเนาะ เอาเกือบออกมาครับ ไป นี่ข้าวฮ้อน ข้าวเย็น ไป ครับ ลูกหลานเหลียวกำลังเหลียวเบิ่งอยู่ว่าเป็นผู้ใด เบิ่งกันน่ะ ลูกอีจ้อย ผัก บ่ เออ ยุ้ย ผักเขียว จำได้หรือเปล่า บ่เป็นหยังค่ะ เอามันได้เป็นคู่ บักเล่เด็ด เด็ดผักอันนั้นมาขนาดเล็ก เป็นคู่ละละ นั่นละ อยู่กระถาดนั่นละ อยากลงไปห้ามือเดียว กระเป๋าพ่อเสือซื้อให้ใหม่ก่อน ครับ บ่าวปิลีปรุงใหม่ครับ แบบบ่เผ็ดนะครับ อ๋อ เขาจะทำ อ๋อ แบบ อู้ ใส่ฟิล์มเฮ็ดอีหยังอ่ะ กินสดๆ นะ คนเดียวเลยนะนี่ เอาไม้ก็ได้ จิ้มน้ำจิ้มเลย เอาอันนี้มา มาให้หน้า เอาไปทิม เอาไปทิม สมองมัน ตาย ไม่เป็น จิ้มน้ำจิ้ม เขาต้องไปแช่น่ะ แล้วก่อนฟิล์ม แช่โซดาก่อน มันแม่นแกะเลย ไปจิ้มน้ำจิ้มเลยเด้ กินไม่ย่อย อย่างจัดไปอ่ะ ได้เก่า กินได้คือเก่า ใช่ล่ะ บ่ชอบสมองมัน เด็กขวดตึกบ่มี เนี่ย มันบ่กินเนี่ย มันกินเนี่ย กินกุ้งซะนะ โอ้ แล้วบ่รู้จักสมองมัน โอ้ บ่จักสมองไผนี่ ครับ พิมพ์ตัวน่ะ ผ้า ผ้า อ๋อ ผ้า ผ้า ครับ มาผูกแขนคุณปู่ครับ มื้อนี้ได้เฮ็ด ได้กุ้งมาย่างกับเนื้อมาก้อยครับ แล้วคุณปู่เพิ่นกินข้าวอิ่มเรียบร้อย เพิ่นน่ะ กินอิ่มไปนั่น ปู่น่ะแหม อิ่มไป โอ้ เดี๋ยวเขาพาไปแช่โซดาก่อน เอา แซ่บบ่ ไป อย่าไปอีก ไป อ้าย นั่งๆ อย่าไปอีกครับ เอาไปอีกเร็ว นำดิบเลย แต่กระสดอยู่เพิ่งซื้อมาตั้งแต่เมื่อคืน ร้อนเลย กินเขา โอ๊ย กินแล้ว ร้อน เอาคือมันกินเลย เผ็ด เผ็ดหยัง ไม่ได้จ้ำหลายตัวเนาะ มัน โอ้ นี่แซ่บบ่ บ่ บ่ บ่แย่งกินแล้ว แต่บ่สิกินผักแดงแล้ว บ่ภาษา ผู้ใดบ่เคยกิน ย่างชื่อข้าเด้อบาดนี้ เที่ยงตอนแรกๆ ละ เอาเงินมาเด้อกินสูง เที่ยงแรกๆ ละเริ่มละอันลองกินผักแดงเลย กินหยัง กินข้าวยังใครมาบ่ เอามาได้หันเบิดแล้วบ่ ในหม้อจั่งใด ในหม้อเบิดแล้วบ่ว่านั่น ในหม้อบ่ หันแกใส่ นี่ล่ะ เอาขันแกงขาวใส่ จะได้ ที่ได้ตัวเดียว ได้กับตัว เบิดก่อนมันบ่ พูดแล้วเนาะ เอาดูแม่นบ่ คนแกะ แกะใส่กล่อง เอ้ย คนเอาใส่กล่อง เอาใส่ มันขายได้กินก็บ่แซ่บแล้ว แซ่บ บ่ได้กินหรอก เดี๋ยวเอาใส่ปลาน้ำขา น้ำขาได้ ย่าน ปลาทำไม่ได้บาด ย่านครับ ตาไหล เอ้ย ผู้ใด กินหัวดอก ไป กินยาวกินหัวมัน เอาว่าไว้ บอกเอาไว้พี่ อันนี้เป็นหัว หัวอย่ากินเด้อ บ่อยากไว้ข้างในมัน แต่ว่าจะแหน มันเอาไว้ อร่อยมาก ยังเสีย ว่าจะแหน หนึ่งเอายังเสีย ยำคด ขายของ ตำกุ้งสดบ่มีว่ะ ขาย ใครออกเงินกัน ตำกุ้งสดบ่ ออกมื้อละ 30 บาท ตำกุ้ง ไปจ้างมาจิล่ะ ไปซื้อมากินน้ำกันน่ะ ไปออกกันผู้ละ 30 ก็เปิดอยู่บ่ ไปมาให้กินน้ำกันน่ะ ออกกันผู้ละ 30 ไปสิ ออกไปทุกวันแล้วผู้ละ 10 บาท ตำบักหุ่งหมดสิ ตำกุ้ง ตำกุ้ง สด กูว่าบ้านนี้มีเสียงของผู้เดียว แต่ว่าคันเว้า มันยังให้ นกดีๆ แล้วบัดมันอ้วนเลย ได้ผ้าห่มอยู่บนนอน ไปหาเสียงกันอยู่ไหม ครับ กำลังสิผูกแขนปู่เฒ่าวันปีใหม่ครับผม เงินในกองมีแค่ 75 บาท นั่นแหละ ว่าจังได๋ พ่อใหญ่ออกอายุหมั้นขวัญยืนอีกไป 500 ปี เอาดีๆ เอาดี 500 ปี 500 ปี ปะโถ นี่ดู มันสั่นผู้เดียวควาย บ่สั่น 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 ผูกเลย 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 ผูกสั่น ผูกบ่เป็น มันสั่น ตีผูกเขาเด้อ ให้เรียนหนังสือมันเก่งเด้อ อย่าไปซ่าคนอื่น คิดนำความคิดเจ้าของ มันก็ได้ เรียนเป็นเรียน กลัวได้ล่ะ ผู้ใดเนี่ย เอาไม่ปลอดภัยที่เอาปลอดลูกเอา ใส่เลย ใส่มือ ใส่มือ เอาไปดิ หล่าเฮ็ดเป็น ไป หล่าเฮ็ดจังซั่นล่ะ เออ แล้วก็ผูกไหม ให้หมั่นควรยืนเด้อ ปู่เอ้ย เอาส้นหนึ่ง พับส้นหนึ่ง แล้วก็อีกส้นหนึ่ง 500 ปี 1,000 ปีก็ว่าไป เอาบ่ พี่มาแล้วบ่ อ่ะ พี่ยังมาแล้วบ่ ครับ เนี่ย จะผูกให้ เลิกแล้วบ่ เออ ให้กวดนี้ มันยังออกจากห้องเรียนแล้วบ่ กวดเขาเด้อ บาดนี้เรียนหนังสือมันเก่งเด้อบักหล่า เอามันได้ เบิดแล้ว กุ้งเบิดแล้วลูก อย่าไปซ่าคนอื่น ก้อยงัวยังอีกตัวบักหำ งัวลาบเอาอยู่ใน ตู้ ถือเป็นถือ ใส่จาน หนังสือ อยู่ในตู้ เก่ง เรียน อยู่ในตู้ไปเอามาให้หน้านี่ล่ะ นี่ความคิดความหาแนวมันสิได้ ให้เรียนมันเก่ง อย่าไปพลาด เอา ให้อยู่ดีมีแฮง ครับ ให้อายุหลายๆ ครับผม เอา ลูกแต่เด้นี่ ลูกแต่เด้นี่ เออ นี่บ่ เอาบ่นี่ เอา เอาบ่นี่ ผู้ใดสิผูกให้บ่นี่ มีแฮงเด้อ อ่ะค่ะ เรียนหนังสือเก่งๆ ต่ออีก 500 ปี อย่าเฝ้าไปขึ้นสวรรค์เด้อ อยู่ค่ะ อยากเห็นหลานน้อยแม่นติ รอนะ เออ มาเด้อ ขอเด้อ ปู่เอ้ย อยู่นำลูกนำหลาน ขอให้อยู่ดีมีแฮงค่ะ ปีใหม่แล้ว คือความหลานไพร่เว้านี่ล่ะ เอาไปเลย จ้ะ ขอให้อยู่ดีมีแฮง อยู่เป็นร่มโพธิ์ร่มไทรของลูกของหลานเรื่อยๆไปเด้อค่ะเด้อปู่เอ้ย จ้ะ อยู่ดีมีแฮง ฮักกันแพงกันเนาะปู่ เนาะ อย่าเกเรเด้ เรียนหนังสือเก่งๆอย่างเดียว เอาแม่น้องวัวมาให้พ่อใหญ่ เด้อ ให้กว่านี้ดีกว่าเขาเด้อ จ้า บาดนี้นอนหลับได้เงินหมื่น นอนตื่นได้เงินแสนเด้อ เอาเปลี่ยนเป็นเงินล้านสิ จักหน่อยนี่ เรียนมึงไปนี่แก้มันนี่ โทษให้อย่ามาพาน มารให้อย่ามาเบียดขวาง สุขดีให้พ้นจากทุกข์หลุดภัย ให้เงินไหลนอง ให้ทองไหล ครับ มา ให้อยู่ดีมีแฮง กระเป๋า ให้อายุหลายๆ ให้พ่อใหญ่หลายกว่าเด้อ โอ้ย สาธุเจ้าค่ะ ขอบคุณค่ะ ครับ ครับ พ่อไปชูนะ เออ ไปชื่ออีหยังหั่นน่ะ ชื่อ นั่งดีๆก่อนนะ เดี๋ยว ปวดหีดีปวดเข่า A0238 ปีใหม่แล้วเด้อ ให้อยู่ดีมีแฮงเด้อบาดทีนี้ ให้อยู่กับลูกกับหลานไปดนๆเด้อ เอาแม่งเหรอวะนั่น ไปนั่นห้องเล่นเหรอ เด้อ ให้กวดนี้ดีกวดเขาเด้อบาดนี้ นอนหลับให้ได้เงินหมื่นเด้อบาดนี้ นอนตื่นได้เงินแสนเด้อบาดนี้ แล่นมือไปได้แก่มันสู้ โทษให้อย่ามาพาน มารให้อย่ามาเบียดขวาง ให้สุขจิตสุขดีเด้อ ให้พ้นจากทุกข์หลุดภัย ให้เงินไหลนอง ให้ทองไหลมา ให้อายุหลายๆเด้อ ให้พ่อใหญ่หลายกว่าเด้อ สาธุ เอาผูกกับยายทวดซะก่อนลูก เอาผูกกับยายทวดก่อน มาทางนี้ป๊อ เขาผูกให้ก่อน เอา เออ อายุหลายๆ 400 ปี 500 ปี เป็นพันพุ้นละ นะครับ มัด มัด ปีใหม่แล้วว่าผูกแขนคุณปู่ครับผม เฮ็ดก้อยงัวกับกุ้งเผากุ้งย่างแล้วครับ มากินกันอยู่นี่นะครับ นี่ครับ รวมญาติด้านคุณพ่อคุณแม่มาผูกก่อนแล้วครับ บ้านนี่ หลนลงไปอีกเด้ มันมีหลนเหลน เดี๋ยวเฝ้าไป พ่อใหญ่ผูกให้ เดี๋ยวก่อน ครับผม ถ่ายไว้เป็นจุ่มนะ จ้า แม่นอยู่นั่งเป็นนี่แม่ค่ะ เออ แถวเป็นแถว จ้า เด้อ ให้กวดนี้ดีกวดเขาเด้อ บ้านนี้นอน พี่แอบเพิ่นมาผูกแล้วครับ แต่ว่านี่ นอนตื่นได้เงินแสนแสน ครับผม ขอให้อยู่ดีมีแฮงครับผม ขอให้ร่ำให้รวยกันทุกคนครับ โทษฮ้ายอย่ามาพาน มารฮ้ายอย่ามาเบียด มีความสุขกันหลายๆ กันทุกคนครับ ดีเด้อ ให้พ้นจากทุกข์ ก็ยังคำอวยพรจากคุณปู่แหละครับ ให้เงินไหลนอง ให้ทองไหลมา ให้เรียนเก่งๆ ให้ได้เป็นครู ได้เงินเดือนกิน ให้ร่ำให้รวย อายุให้หลายๆ ให้คนหลายๆ กว่าเด้อ หลายอยู่แล้วแหละ หลายกว่าหมู่ เรียน ครับ เรียนมันก็ได้เงิน อยู่คงคิดบ่ได้หรอก กินขั่วบ่ น้องแตงโมนะครับ เพิ่งเลิกโรงเรียน กุ้งเบิดพอดีแท้ เบิดแล้ว ขั่วใช่ไหมเหรอ ครับผม สวัสดีครับ